기관지염은 기관지에 염증이 생긴 병입니다. 갑자기 오는 급성과 오래가는 만성으로 나뉘며 소아는 대개 감기 뒤에 오는 급성 기관지염을 앓습니다. 기관지는 폐로 공기를 나르는 나뭇가지 모양의 통로입니다. 안쪽 점막과 선모가 먼지를 걸러내는데 염증이 생기면 부어올라 가래가 늘고 숨길이 좁아집니다. 소아는 어른보다 기관지가 좁고 약합니다. 면역도 덜 자라 작은 염증에도 쉽게 막히고 숨이 차니 같은 병이라도 아이에게는 더 조심스럽게 살펴야 합니다. 기관지염과 모세기관지염은 염증 위치가 다릅니다. 더 가느다란 끝부분에 염증이 오는 모세기관지염은 주로 2살 미만 아기에게 생겨 숨차기가 심합니다. 기관지염은 대개 바이러스가 원인입니다. 감기 바이러스가 기관지로 번지며 생기고 찬 공기와 미세먼지, 담배 연기가 염증을 더 키우는 요인이 됩니다. 기관지염은 기침과 가래가 특징인 염증성 질환입니다. 소아는 더 쉽게 앓는 만큼 초기에 잘 살피고 따뜻하게 관리하는 것이 빠른 회복의 지름길입니다.